어느 길에 들어오는데 얼마 시끌벅적했다면서. 중국 놈들한테 창고 털린 것도 알겠네. 그럼. 그래서 창고 위치하는 사람들을 다 모아봤어. 근데 난 몰라. 창고에 가본 적은 있었잖아. 야, 니네가 나 눈을 꽁꽁 싸맸는데 내가 어떻게 알아? 왜 말도 없이 나간 거야? 아니, 원인을 제공한 사람이 그런 질문하니까 당황스럽네요. 새끼가 실패하게 적셔보겠습니다. 아니, 미친 새끼가 이거 돌았나? 야, 어디서 병신처럼 얻어맞고가지고 나한테 화풀이야. 인격적으로나 사업적으로나 다방면으로 실망스럽네요. 앞으로 얼굴 보지 맙시다. 뭐 볼 일도 없겠지만. 신의 뜻은 보고 가야지. 뭐가 그렇게 급해?